హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను ఒక హోమ్ రెమెడీ అనొచ్చు, కానీ ఇది ఆయుర్వేదిక్ మెడిసిన్ అండి. ఇది కస్తూరి మాత్ర అంటాము, చూసారా? ఈ చిన్నవి ఇది ఇక్కడ ఆయుర్వేదిక్ షాప్లో ఉంటుంది, దొరికింది మాకు. ఇది ఇది ఒక్క ట్యాబ్లెట్. ఇలా తులసి ఆకులు కడిగి ఎండబెట్టుకొని దాని నుంచి వచ్చిన రసంలో కలిపి పిల్లలకి ఇస్తే 5 సంవత్సరాల పిల్లలకి దగ్గు కానీ జలుబు కానీ ఉంటే కఫం ఏమైనా ఉన్నా కూడా చాలా ఈజీగా తగ్గిపోతుందండి. ఇది నాకు ఎవరు చెప్పారంటే మా తాతమ్మ అడ్వైస్ చేశారనమాట దీన్ని. సో నేను 4 years అంటే నా బేబీ పుట్టినప్పటి నుంచి 6 months ఆఫ్టర్ 7-8 months తర్వాత నుంచి నేను వాడుతున్నాను ఇది. ఇప్పుడు మా బాబుకి 4.5 years. ఈరోజు కూడా దగ్గు జలుబు చేసింది, అందుకోసమైన వాడి కోసమని ఇది ఈరోజు ప్రిపేర్ చేసి నైట్ పడుకునే ముందు మనం ఇది తనకి ఇస్తే చాలా యూస్ఫుల్గా ఉంటుందండి. ఇది ఎక్కడైనా ఆయుర్వేదిక్ షాప్లో దొరుకుతుంది. అండ్ దీని సైజ్ మీకు చూపిస్తాను, చూసారా? ఇంత చిన్న గోళీలా ఉంటుంది. ఇది చాలా యూజ్ అవుతుందండి. నేనైతే నా 2 kidsకి నేను ఇదే వాడాను, స్టిల్ ఇప్పటికి ఇదే వాడుతున్నాను. మీకు యూస్ అవుతుందని నేను ఈ వీడియో తీసి పెట్టినాను. థ్యాంక్ యూ, బాయ్ బాయ్.